안녕하십니까, 지산아지아입니다. 네, 오늘의 먹방은 이제 과메기 철이잖아요. 그래서 제가 요 과메기 직접 사서 이 껍질 다 벗겨 가지고 요거 쌈 한번 싸 먹어 보고, 그리고 요거 골뱅이 무침처럼 과메기로 요 무침 해 가지고 소면하고 같이 먹어 보고, 그리고 요건 또 과메기도 요게 기름 많은 거라서 구워 먹으면 맛있거든요. 그래서 요 구워서도 한번 먹어 보고 이렇게 먹어 보겠습니다. 그리고 오늘 술은 요 원소주 한잔 할게요. 네, 맛있게 먹겠습니다. 구독, 좋아요 부탁드립니다. 일단 요거 불을 은은하게 올려가지고 올리고, 네, 소주부터 한잔 하겠습니다. 이 기름이 많아가지고 젓가락질보다 손으로 먹을게요. 꼴꼴꼴꼴. 네, 한잔 하시죠. 일단 생으로 하나 먹어볼게요. 초장 찍어가지고. 역시 과메기는 배신이 없네요. 고소하게 맛있습니다. 쌈을 하나 싸서 이거 봄동에 파 다시다, 고추 하나 넣고 마늘 하나 넣고, 그리고 과메기 한 마리 통째로. 그냥 듬뿍 찍었어 이거. 과메기 역시 쌈이죠. 보면 김에 깻잎에 다시마, 쪽파, 고추랑 마늘은 빠지면 안 될 것 같아요. 그래도 과메기가 기름기가 많아서 느끼하니까. 그래서 이거 한 마리 통째로, 이거 반 마리 통째로. 같이 한잔 하시오. 짠! 역시 원소주 좀 독하거든요. 약간 요런 안주는 좀 독한 술장 먹어야 될 것 같습니다. 국수가 맛있어요. 이제 비벼 놓을게요.
소면에 과메기. 이거 보이십니까? 소면에 과메기 올려가지고. 소면 쌈. 술이 술술 들어갑니다 이거. 짠! 구이도 거의 다 구워 들어가거든요. 요것도 다 구워지면 한번 먹어볼게요. 와, 이 구우니까 이 기름 나오는 거 보이십니까? 기름 잘 흐르는 게. 과메기가 아무리 그래도 안 비리다 그래도 조금 비리잖아요. 요거 요게 대박인데. 약간 이거는 비린 맛도 하나도 없고. 이거 대박입니다. 이거. 못 먹는 사람들 이렇게 먹으면 쌈 한 개 더 사서 짠! 개인적으로 이 무침에 뭐 다시마 다시마도 들었으면 좋겠다. 과메기 못 드시는 분들 이거 진짜 드셔보세요. 진짜 맛있다 이거. 아우 시끄러. 쌈 할게요. 한 쌈.
요거랑 요거랑 좀 바꿀게요, 자리. 짠. 아, 이거 좋아. 아, 손에 너무 잘 어울리네요. 정말 맛있어요. 밤에 기한도 하나도 없이 되게 맛있습니다. 아, 이거 맛없을 수 없어요. 아, 이거 진짜 맛있을 수 없어요. 밤에 없으시는 분들 있잖아요. 우리는 그게 뭐냐면 공기보다 맛있고 뭐 그냥 앞에 있어요. 그건 아니죠. 뭐, 네, 술은 요걸로 이제 막장 해야 될 것 같습니다. 술이 다 떨어져가지고. 네, 오늘은 과메기로 요것저것 제가 지금 이 손질한 과메기만 해도 20마리거든요. 이 뭐 혼자 다 먹을 수가 없어가지고 이거 그냥 일반 쌈, 구이, 무침. 제가 추천드리는 건 무침입니다. 이거는 뭐 다른 데서 느낄 수 있는 비린 향도 없고 너무 맛있습니다. 꼭 소면도 같이 해서 드셔보시기 바랍니다. 네, 잘 보셨으면 구독하고 좋아요 좀 부탁드리고요. 네, 다음 주에 다음 주 모르겠어요. 일단 뭐 또 맛있는 게 있으면 제가 또 찾아 먹어보고 또 나와서 이거 방송 한번 찍어 볼게요. 일단 오늘 녹화는 여기까지고요. 막잔하고 시원하게 한 잔 먹고 이제 빠빠이 합시다. 짠! 안녕. 구독, 좋아요, 댓글, 알람 설정까지 부탁드립니다. 빠빠이.